และก็ส่งก๋ำลังใจ๋หื้อแก่อาตมาภาพผู้ดำเนินรายก๋าน ขอบใจ๋นักๆ ขอบใจ๋หลายๆ รายก๋านนี้ก็มีเป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ และก็เป๋นประจ๋ำทุกวัน ณ ทางสถานีวิทยุแห่งนี้ ต้องขออนุโมทนาต่อเจ้าหน้าตี้ทุกท่านทุกคน ตี้มีน้ำจิตน้ำใจ๋ ได้ถ่ายทอดเสียงแห่งธรรมะ หื้อแก่ญาติแก่โยมตี้อยู่ตางบ้านตางจองฮับฟังกั๋น เอาละโยม ต่อไปเฮามาไหว้พระรัตนตรัย กล่าวกำนมัสก๋าน สวดบทโพชฌังคปริตร เพื่อเป๋นก๋านถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอทุกคนตั้งจิตอธิษฐานขอพระองค์ท่านจุ่งหายจากอาก๋านพระประชวร ก๋านเจ็บไข้ได้ป่วย ขอพระองค์จุ่งมีพระสุขภาพพลานามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน 120 พระพรรษายิ่งขึ้นไป ต่อไปไหว้พระเน่อ ญาติโยมเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสก๋านพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉ ฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโต หัง ภะเก นิ อะริยายะ ชาติยา ชาโต นะ ภิ ชานามิ สัญจิ จะ ปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สาติ สังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนีนา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เขลัญเยนะ ภิปีริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะลัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต โดยก๋านกล่าวกำสัตย์นี้ ขอหื้อพระองค์ได้หายจากอาก๋านพระประชวรโดยเฉียบพลัน ขอหื้อพระองค์นั้นจงอยู่ด้วยความสวัสดี มีแก่พระองค์ และมีพระชนมายุยิ่งยืนนาน ได้ 120 ขวบเข้าพระพรรษาขึ้นไป ขอถวายพระพร ฝนลมบ่าเห็บจักเกิดมี แต่ว่านับแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ แถวบริเวณวัดหนองตอง และใก้เคียง บ่มีรายงานฝนตกแม้แต่หยดเดียวเม็ดเดียว อากาศก็อบอ้าวฮ้อนเน่อ ก๋างวันเดี่ยวนะ อุณหภูมิ 22 องศา ปี้น้องญาติโยมต้านผู้ฟัง ตะวานี้ฉันข้าวเจ๊าแล้ว แดดมันอ่อนดีเนาะ มันยังบ่แฮงเตื้อ ก็ได้เตียวออกก๋ำลังก๋าย ไปสู่สถานตี้ศึกษาธรรมปฏิบัติธรรม ไปดูศาลาแป๋งกุฏิ ก็เกิดอย่างเป๋นตี้เรียบร้อย ติดแป้นน้ำยามเรียบร้อย แล้วก็จะมุ่งไปตางห้องน้ำ ศาลาก็มาสามคน สองคน สี่คนเป๋นบางวันนะ ก็ก้อยเยียะก้อยทำกั๋นไป นอกจากนั้นก็ไปดูสถานตี้ ตี้จะสร้างศาลาพักนอน ของตุ๊เจ้า ของพระ ของเณร ของญาติ ของโยม มีความกว้าง 5 เมตร แล้วก็เป๋นห้อง ห้องละ 4 เมตร 4 เมตร มีอยู่ตึงหมดสี่ห้อง รวมแล้ว 16 เมตร ถ้าตรงก๋างเอาเป๋นห้องน้ำอีก 3 เมตร รวมแล้วตึงหมด 19 เมตรพอดี แล้วก็ถ้าเป๋นหัวแผ่หัวหยังออกไปหั้น ก็ตกอยู่ 21 เมตร กว้าง 5 นี่ เอาไว้เป๋นตี้ฮับแขกได้สอง ยาวไปหากั๋นหมด ถ้าเป๋นประตู๋ห้องนอนเนี่ย 3 คูณ 4 ใจ๊ได้ ดูอย่างเรียบร้อย สถานตี้เรียบร้อย เอาไหว้พระนบธรรมแล้วก็กลับวัด ตะวานี้ฉันเพลแล้วก็เดินตางไปดูหลานตี้ไปฝึกงานอยู่ตี้อำเภอจอมตอง บ้านผาพัว ก็ไปตวยน้องนั่นน่ะ เขาเอาของไปส่งหื้อ ก็เลยได้ถือโอกาสไปเยี่ยมเหียกำ อ๋อ ก็บรรยากาศดี ไปบ้านพักของครูอาจ๋ารย์ มีเปื้อนป๊องสี่ซาห้าคน เพื่อเป๋นก๋านไปฝึกตั๋วฝึกตน ทำงานหื้อแก่สังคม ก็ออกไม่ออก มืดค่ำมาก็เลยกลับ ก็เรียกว่าตะวากิจนิมนต์บ่มี มีกิจในส่วนตั๋วส่วนตน ท่านตังหลาย จีวิตของเฮาทุกคนทุกคนตึงวันเนี่ย มันจะตกอยู่ในโลกธรรมแปดประก๋าน มีลาภ มียศ มีสุข มีสรรเสริญ เป๋นสิ่งตี้ทุกคนชอบ แต่ตี้บ่ชอบเสื่อมลาภเสื่อมยศ ความตุ๊กข์ ความครหานินทา แต่ก็แปลกเนอะ คนเฮานี่บ่ชอบใผติใผเตียน ใผมาว่ามากล่าวร้าย แต่ตั๋วเองเนี่ย คนบางคนยังว่าหื้อเปิ้น ติเปิ้น ด่าเปิ้น เล่าหน้าจาขวัญเปิ้น แต่ตัดเปิ้นเล่าขวัญมันโขดเกลียด เว้นไว้กำตวย ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย ต้องอาบด้วยศีลด้วยธรรม ชำระสิ่งสกปรกต่างๆ นั่นน่ะ หื้อมันหายไปอะ ถ้ามีศีลมีธรรมเนี่ย มันไปติดอยู่สิ่งตี้เป๋นตัณหาคือความอยาก ในโลกธรรมตังแปด ฝ่ายดีและฝ่ายบ่ดีก็ต๋าม ชำระเนี่ย ล้างมันเนี่ย ด้วยน้ำศีลน้ำธรรม หื้อมันหมดจด อย่างประก๋านนึ่งอะ เหมือนกับเฮาอาบน้ำเนาะ ชำระร่างก๋าย มันก็สะอาดภายนอกเรียบร้อยดี แต่ว่าในใจ๋นั้นน่ะ ยังยกตกอยู่ใต้อำนาจแห่งโลกธรรม อย่างใดก็ต๋าม ก๋านชำระอาบน้ำร่างก๋ายนั้น เพื่อก๋านขับไล่สิ่งตี้เป๋นสิ่งสกปรก เป๋นต้นว่าเหงื่อไคลเหล่านี้เป๋นต้น บางต้านบางคนจ๋นปอเลอะเทอะ ปอเหนียวเหนอะหนะ หาความสะอาดบ่ได้ ก็ต้องมาอาบน้ำ ชำระสิ่งสกปรก หื้อมันหมดหายไป ต้านตังหลาย จิตของเฮานั้น อาตมาบอกได้ว่าเป๋นสิ่งสำคัญยิ่ง จะชั่วจะดีอยู่ตี้จิตใจ๋ เปิ้นบอกว่าจิตของคนเฮานั้น อย่าได้ไปหวั่นไหวไปต๋ามอารมณ์ของโลกธรรม ต้องเอาจิตใจ๋ตั้งมั่นเหนียวแน่น เหมือนกับภูเขา เรียกว่าเมื่อได้ยินสิ่งตี้เขาอู้มันร้าย หรือว่าก๋านเสื่อมลาภเสื่อมยศ มีแต่ความตุ๊กข์ มีแต่คนติฉินนินทา ก็บ่ต้องไปกึ๊ด บ่ต้องไปโต้ บ่ต้องไปตอบ จะไปหวั่นไหวต่ออารมณ์เหล่านี้ อาตมาภาพนี่ดีใจ๋ลอ ถ้าเขาเล่าขวัญเขาด่าเนี่ยนะ ดีใจ๋บ่ออกไม่ออก จะไปเสียใจ๋เน่อ ถ้าเขาเล่าขวัญนะ เขาจะด่าเฮา ขอโต้ษเต๊อะ เป๋นหมู เป๋นหมา เป๋นง่าว เป๋นเซอะ เป๋นอวก เป๋นก้าง เป๋นหยังก็จ้างเต๊อะ เพราะกำเหล่านี้มันจะได้ออกจากปากเขาลอ มันออกจากปากเขาเนี่ย ท่านตังหลาย ยิ้ม แผ่เมตต๋าหื้อเขาเหีย ถ้าได้ยินนะ เล่าขวัญกูแล้วจงเป๋นสุขเป๋นสุขเต๊อะ ด่าตั๋วข้าแล้วจงเป๋นสุขเป๋นสุขเต๊อะ อาตมาซ้ำภูมิใจ๋กว่า ถ้าเขาเล่าขวัญเขาด่านั้น เฮาบ่ได้ยินก็ดี ได้ยินก็ต๋ามนะ แสดงว่าคนตังหลายนะ มีมันคนเดียวกึ๊ดตึงเถิงเฮา ถ้าเฮาไปจัดไก๋อะ ไปเตสน์ไปหยัง ไปต่างอำเภอต่างจังหวัด โยมไปทำงานตี้หั้นตี้นี่ มันอยู่หั้นบ้านนึ่ง อยู่บ้านเดียวกั๋น โยมอาจจะอยู่หั้น เล่าหน้าจ๋าขวัญโยม ติฉินนินทาว่ากล่าวต่างๆ นานา หื้อภูมิใจ๋ แสดงว่าเฮาไปอยู่ตางไหนตางใด เฮานอนหลับอยู่แต๊ๆ พอขนพืดๆ มันก็ยังกึ๊ดเถิงเฮา เล่าขวัญเฮาอยู่ กึ๊ดอย่างเนี้ยสบายจิตสบายใจ๋ ญาติโยม นะ จะไปกึ๊ดโขด จะไปกึ๊ดเครียด ไปกึ๊ดตี้จะต้องตอบซ้าย ไม่ใจ้ว่ามึงว่ากูได้ กูก็ว่ามึงได้ ไอ้น่ะ จะไปกึ๊ดอย่างนั้นเน่อ ญาติโยมเน่อ จะไปกึ๊ดอย่างนั้น มันบ่ดีนะ มันจะทำหื้อเฮาเกิดความตุ๊กข์ขึ้น ความบ่สบาย แตนตี้จะเกิดกับตี้เขาฝ่ายเดียว เฮาก็ซ้ำมาบ่สบายไปตวยอะ เพราะหยัง เพราะเฮาเนี่ยไปยึดมั่นต่อกรรมต่างๆ นานา ใผจะว่าจะจ้างมัน นี่ก็เป๋นก๋านปฏิบัติธรรมนะ บ่ต้องไปโต้ไปตอบหยังกับใผเน่อ อาตมาเกยอู้โยม ผัวด่า ยิ้มเหีย แต่ยิ้มห่างๆ หน่อย จะไปยิ้มใก้ มึงมายั่วกั๋ว ก็ได้โดนว่าตุ๊บ เออ ลำบาก ยิ้มห่างๆ แผ่เมตต๋าแล้ว ผัวข้าด่าแล้วจงเป็นสุขเป็นสุขเถิด เมียกูด่าแล้วจงเป็นสุขเป็นสุขเถิด ยิ้มไว้นะ อย่าโต้อย่าตอบ อย่าเข้าหา เพราะลูกกุยมันก๋ำแน่นแต๊ละ ถือมีดถือไม้ถือปืนนั่นละ อยู่ห่างๆ บ่จ๊าบ่นานมันก็หายไปเอง มันจึงจืดจึงจางหายไปในที่สุด ฉะนั้นญาติโยมต้องมีสติ มีสัมปชัญญะ มีปัญญา มีขันติธรรม มีความอดทนอดกลั้น ขอขอบใจ๋ต่อครูบาดวงคำบุญเรืองเน่อ ตี้ได้ตานจตุปัจจัย เป๋นทุนในก๋านสร้างศาลาห้องพัก ตี้สถานตี้ศึกษาปฏิบัติธรรม ครูบาดวงคำบุญเรืองเนี่ย ต้านจะตานไปหาป้อกี แม่หลวงจันทาบุญเรือง แม่อุ๊ยแอ้งบุญเรือง ป้ออุ๊ยสมบุญเรือง ตี้ล่วงลับดับขันธ์ไป ก็ขอบุญกุศลตี้ต้านพระครูโชติสุวรรณสอน หรือครูบาคำบุญเรืองได้กระทำกาละบัดนี้ จงเป๋นพละปัจจัยค้ำจูอุดหนุน นำจิตวิญญาณของต้านตังหลายตี้กล่าวนามมา ไปสู่ตางสุคติ ได้เกิดเป๋นเตปุเตวดา เป๋นอินทร์เป๋นพรหม หลอนว่าหมดกิเลสตัณหาก็เถิงฝั่งพระนิพพานโดยจริง พละบุญกุศลตี้ต้านพระครูโชติสุวรรณสอน หรือครูบาดวงคำบุญเรืองได้กระทำพร้อมญาติพี่น้อง จงเป๋นพละปัจจัย ค้ำจูอุดหนุนหื้อต้านครูบาดวงคำบุญเรือง หรือต้านพระครูโชติสุวรรณสอนนี้ หื้ออยู่เย็นเป๋นสุข จ๋ำเริญไปด้วยอายุ วรรณะ สุขะ พละยิ่งขึ้นไป เหมือนกับป้อออกแม่ออกหลายต้านหลายคนเนาะ ตี้ได้มากิ๋นมาตานร่วมกับตนผู้เจ้า ทั้งซื้อเครื่องมือการแพทย์ เครื่องช่วยหายใจ๋ไว้ห้องโรงพยาบาล ห้องไอซียูหางดง นะ ได้จ้วยงานคณะสงฆ์นักต่อนัก ต้องขอขอบใจ๋ เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาปอเหมาะปอดี อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร